안녕하세요. 밤토끼입니다. 어, 지금까지 어떤 인사도 없이 바로 이야기만 들려드린 것 같아서 다소 딱딱해 보이기도 하고 정도 없어 보이는 것 같기도 하고 뭐 그런 느낌을 조금 받아가지고요. 오늘은 이렇게 아주 간단하게나마 인사를 먼저 드리고 시작해 보려고 합니다. 구독자가 20명이에요. 20명이요. 자그마치 20명이나 돼버렸습니다. 오늘 들려드릴 이야기는 토마스 하디의 또 다른 작품 테스입니다. 어린 테스는 가족을 위해 세상을 향해 나아가지만 세상은 그녀에게 다소 많은 불행과 상처만을 남기고 힘들어하는 그런 내용인 것 같아요. 하지만 이 내용 속에서 주인공 테스에게는 어떤 빛이 느껴지는 것만 같은 그런 느낌이 들어서 이 이야기를 선택했습니다. 그럼 오늘도 편안하게 들어주시면 감사하겠습니다. 테스의 이야기 시작하겠습니다. (5월의) 끝자락. 해가 산등성이 너머로 기울고 있고 잔잔한 황금빛이 시골 들판을 부드럽게 덮고 있었다. 샤스턴에서 마를롯으로 이어지는 길은 먼지로 희미하게 빛이 났고 하얀 꽃을 머금은 산사나무가 길가에 늘어서 있었다. 풀잎 사이에서는 아직 이른 여름의 벌레 소리가 간간히 들려왔다. 그 길 위를 비틀비틀 걸어가는 한 남자가 있었다. 낡은 외투와 투박한 장화를 신은 중년 농부. 그는 이따금 노래를 흥얼거리며 때로는 바닥에 돌부리에 걸려 휘청이기도 했다. 존 더버필드. 그는 그저 하루 벌어 살아가는 평범한 농부였다. 그날 저녁 작은 우연이 그의 세계를 바꿔놓았다. 길을 지나던 신부가 그를 불러 세웠다. 더버필드 씨 맞습니까? 존은 어리둥절한 얼굴로 고개를 끄덕였다. 신부는 품속에서 오래된 문서를 꺼냈다. 노랗게 빛이 바랜 종이에 적힌 이름들. 빼곡히 이어진 가문의 족보였다. 보시게, 당신의 성 더버필드는 사실 더버빌이라는 이름에서 비롯되었소. 한때 이 지역을 다스리던 귀족 가문이지. 당신은 그들의 직계 후손일세. 술기운에 붉어진 존의 눈이 커졌다. 순간 그는 가난한 현실을 잊었다. 그의 가슴은 오래 잊혔던 영광으로 부풀어 올랐다. 그는 얼른 집으로 달려가며 흙먼지가 있는 길 위에서 외쳤다. 여보, 우리 피 속에 귀족의 피가 흐른대. 우리 아이들은 더버빌의 후손이래. 가난한 초가집 안에서 아내 조안 더버필드는 남편의 말에 눈을 빛냈다. 귀족의 피라니 기적 같은 일이군요. 하지만 그녀의 눈빛은 현실적이었다.
이것을 어떻게 써먹을 수 있을까? 그녀는 어린 딸 테스를 바라보았다. 검은 눈동자가 깊은 물처럼 맑은 소녀. 순진한 얼굴에는 아직 세상의 무게가 스치지 않았다. 테스야, 네가 그 대법일 집안에 가서 도움을 한번 청해보렴. 부유한 친척이라면 우리를 거절하지 않을 거야. 며칠 뒤 마을 광장에서는 춤판이 벌어졌다. 봄의 축제가 끝나고 청춘들은 저녁 햇살 아래 모여들었다. 나무에는 등불이 걸리고 피리 소리가 울려 퍼졌다. 테스도 친구들과 함께 춤에 섰다. 흰 치맛자락이 바람에 흔들리고 두 뺨은 설레는 기운으로 붉게 물들었다. 그 무리에 낯선 청년 하나가 서 있었다. 곱게 빗은 머리칼, 농부 같지 않은 단정한 태도. 그의 이름은 엔젤 클리어. 신학교에서 공부 중이었지만 농부의 생활을 배우기 위해 이곳을 찾은 젊은이였다. 잠시 그의 시선이 테스의 얼굴에 머물렀다. 둘의 눈길은 스쳐 지나갔을 뿐이었지만 그 순간은 오래도록 마음에 남았다. 그러나 그날 밤 엔젤은 다른 일로 바빠 춤판을 떠나고 테스는 다시 평범한 일상으로 돌아갔다. 운명은 아직 둘을 시험하려 하지 않았다. 며칠이 지나 집안에 불행이 닥쳤다. 테스의 아버지가 술에 취해 말끄러미 마차를 몰다 사고를 당해 시른을 시장에 내다 팔지 못하게 된 것이다. 가족은 하루 끼니조차 막막해졌다. 어머니는 다시 테스를 불렀다. 이제는 더 미룰 수 없어. 너는 대법일가에 가야 한다. 그곳에 부유한 친척이라면 분명 우리를 도와줄 거야. 테스는 마음이 무거웠다. 낯선 곳, 알지도 못하는 사람들. 하지만 가족의 기대를 저버릴 수는 없었다. 그녀는 고개를 끄덕였다. 아침 햇살이 희미하게 들판을 비출 때 테스는 작은 보따리를 메고 집을 떠났다. 풀잎에는 이슬이 맺혀 반짝였고 먼 길은 끝이 보이지 않았다. 그녀의 발걸음은 두려움과 설레임이 섞여 있었다. 정말 친척일까? 나를 반겨주긴 할까? 그들이 나를 반겨주지 않으면 어떻게 하지? 하지만 그녀는 아직 몰랐다. 대법일이라는 이름은 오래된 귀족의 이름이 아니라 새로 돈을 번 사람들이 사들인 이름일 뿐이라는 것을. 저녁 무렵 테스는 드디어 커다란 저택 앞에 섰다. 붉은 벽돌 담장 너머로 장미 덩굴이 휘감겨 있었고 창문에는 부유함의 그림자가 드리워져 있었다. 마치 또 다른 세계 같았다. 대문이 열리자 한 남자가 모습을 드러냈다. 어두운 눈빛, 매끈한 구두, 잘 다듬어진 코스염. 알렉 대버빌.
그는 소녀의 얼굴을 바라보며 미묘한 미소를 지었다. 그의 눈에는 호기심과 야망이 섞여 있었다. 테스는 그저 공손히 고개를 숙여 인사를 했다. 그러나 마음속 어딘가에서는 알 수 없는 불안이 일렁이고 있었다. 새벽 안개가 들판을 스치고 이슬이 인맥 사이에 고요히 맺혀 있었다. 테스는 트렌트리지의 대법일 저택으로 다시 길을 올랐다. 넓게 펼쳐진 밭과 과수원, 붉은 벽돌 담장 위에 장미 덩굴, 금빛으로 반짝이는 창문. 이곳은 그녀의 고향 마을과 달랐다. 모든 것이 과하게 윤이 났고 과하게 익어 있었다. 풍요는 어디선가 단내를 풍겼고 그 단내는 조금 현기증을 불러왔다. 문이 열릴 때마다 기름 냄새와 향수의 냄새가 뒤섞인 공기가 흘러나왔다. 복도는 두껍게 깔린 카펫으로 발소리를 삼켰고 벽에는 낯선 사람들의 초상이 무표정한 얼굴로 내려다보았다. 테스는 자신이 이 집의 일부가 아니라 잠시 들렀다 사라질 그림자 같다고 느꼈다. 알렉 데버빌의 걸음은 가볍고도 단호했다. 그는 풍성한 장미꽃을 툭 꺾어 들고 다니며 계단을 오르는 테스의 어깨를 흘깃 바라보곤 했다. 테스가 시선을 내리깔 때마다 정원 가장자리의 가시가 은빛으로 반짝였다. 아름다움과 불길함이 같은 줄기에 매달려 있는 것 같았다. 하루는 알렉이 정원의 딸기를 골라 테스에게 내밀었다. 새벽 햇살에 막 씻어낸 열매는 붉고 반짝였고 과즙이 얇은 껍질을 밀어내며 터질 듯했다. 테스는 잠시 손끝을 망설였다. 그 열매는 달콤해 보였고 동시에 지나치게 익어 보였다. 그녀는 입술에 한 번도 대지 않은 듯 조심스럽게 그러나 결국 그것을 받아들였다. 혀끝에 번지는 단맛은 짧았고 곧 무언가 설명하기 어려운 답답함이 뒤따랐다. 그녀는 이 집에 친척으로 온 것이 아니었다. 오래된 귀족은 핏줄이 아니었고 이름은 새로 산 외투처럼 이 집에 걸려있을 뿐이었다. 테스는 그 사실이 아팠다. 가난을 벗어나기 위한 발걸음이었지만 발걸음이 닿는 자리는 이미 누군가의 그림자와 권위로 덮여 있었다. 테스의 일은 대부분 양계장에서 이루어졌다. 새벽의 차가운 공기 속에서 알을 거두고 모유를 주고 부쩍 자란 병아리들의 숨결을 느꼈다. 암탉들이 날갯줄지를 떨며 몸을 낮출 때 그녀의 손등을 스치는 체온은 작고 충실했다. 생의 리듬은 규칙적이었지만 테스의 가슴은 자주 불안으로 흔들렸다. 저녁이면 멀리서 종소리가 들려왔고 그 소리는 하루를 마감한 것 같으면서도 어딘가 미완의 장을 남겨두었다. 그녀는 밤하늘을 자주 올려다보았다. 구름이 낮게 깔리면 달은 보이지 않아도
그 빛이 어딘가에서 스며 나오는 듯했다. 테스는 자신이 그 빛 아래 놓인 작은 점 같다고 느꼈다. 빛은 늘 있었지만 그 빛이 자신을 지켜줄지는 알 수 없었다. 장보따리를 안고 돌아오는 길, 테스는 가끔 마차에 몸을 실었다. 바퀴가 자갈을 밟을 때마다 길은 얕은 파동을 만들었다. 어느 날은 안개가 짙게 내려 평소 보이던 표진목들이 사라졌다. 알렉은 말의 고삐를 느슨하게 잡은 채 자신만이 아는 길로 들어섰다. 말의 숨이 거칠어지고 숲 냄새가 더 짙어졌다. 숲은 깊어질수록 소리가 줄어드는 법이었다. 바람이 잎사귀 사이로 스치고 어둠은 사물의 윤곽을 흘렸다. 테스는 방향 감각을 잃어가며 돌아가는 길이 맞는지 알 수가 없었다. 말굽 소리가 흙으로 잠기는 동안 알렉의 어조는 부드럽고 확신에 차 있었지만 그 확신은 테스의 마음을 안심시키지는 못했다. 불안은 말이 멈출수록 커졌고 숲은 방향을 알려주지 않았다. 체이스라 불리는 고목의 숲에 이르렀을 때 공기는 이미 밤의 체온으로 식어 있었다. 별빛은 입의 두께에 갇혀 금속 조각처럼 드문드문 떨어졌고 부서진 가지는 땅 위에서 뱀처럼 누워 있었다. 길은 있었으나 길 같진 않았고 침묵은 있었으나 침묵 같지 않았다. 테스는 그곳의 공기가 낯설다고 느꼈다. 바람이 멎고 먼 곳에서 마지막 새소리가 불안하게 울릴 때 어둠은 더 가까이 다가왔다. 그녀가 마차에서 내려 서성였고 숲의 냄새가 옷감으로 스며드는 것이 분명하게 느껴졌다. 그 순간 세상은 더 이상 그녀가 알던 규칙으로 움직이지 않았다. 이 밤은 오랫도록 말해지지 않을 기억으로 남았다. 숨이 막히는 어두움, 말없이 들러붙는 그림자, 저항과 체념 사이에서 찢겨지는 마음. 누구도 알아채지 못할 만큼 조용한 소리가 나고 누구도 보지 못할 만큼 깊은 상흔이 생겼다. 새벽이 올 때 테스는 더 이상 어젯밤의 테스가 아니었다. 새벽은 늘 찾아오지만 모든 새벽이 같은 새벽은 아니다. 안개가 걷히자 숲은 태연한 얼굴로 제 모습을 드러냈다. 나무는 나무였고 길은 길이었다. 테스는 떨리는 손으로 옷자락의 흙을 털어냈다. 살갗에 스민 차가운 공기와 설명할 수 없는 무거움. 그녀는 고개를 들지 못했다. 고개를 들면 어젯밤의 형체 없는 무언가가 아직도 나뭇가지 사이에 매달려 있는 것만 같았다. 말은 조용히 콧김을 뿜어냈다. 빛은 점점 환해졌고 사람 사는 소리도 멀리서 들려오기 시작했다.
그러나 세상은 밝아졌는데 그녀의 내부는 더 깊은 그늘로 내려앉았다. 말 위에서 내려올 때 테스의 발목은 잠시 흔들렸다. 땅은 단단했지만 그 단단함은 위로가 되지가 않았다. 테스는 결국 고향으로 돌아왔다. 마을의 낮은 지붕들, 석가래에 걸린 햇빛, 점심 무렵에 냄비에서 피어오르는 김. 모든 것이 어제와 같았지만 그녀는 어제의 그녀가 아니었다. 어머니는 딸의 얼굴을 똑바로 보지 못했다. 질문은 목구멍에서 맴돌았고 무거운 침묵이 부엌의 그릇 사이로 흘렀다. 서로의 묘를 다녀온 뒤 테스는 오랫동안 말을 아꼈다. 바람은 여전히 언덕을 스치고 강은 햇빛에 반짝였으나 그녀의 눈에는 그 모든 것이 멀리 있었다. 그녀는 고향집의 부엌에서 일을 거들며 들판의 노동을 함께 했지만 세상과 그녀 사이에는 보이지 않는 장막이 드리워져 있었다. 마을 사람들은 그녀를 향해 애써 무심한 듯 고개를 돌렸다. 그러나 그 무심함은 오히려 더 무거운 심판처럼 다가왔다. 테스는 고개를 숙였고 손끝은 항상 일에 매달려 있었다. 그녀는 자신을 향한 시선을 떨쳐내기 위해 더 깊은 땀을 흘리기로 했다. 여름은 지나가고 초가을의 빛이 들판을 누렇게 물들였다. 미리삭이 고개를 숙이고 산사나무 열매는 붉게 익어갔다. 자연은 아무 일도 없었다는 듯 흐르고 있었다. 그러나 테스의 가슴은 아직 무겁게 젖어 있었다. 슬픔은 사라지지 않았다. 다만 조금씩 형태를 바꾸며 그녀의 어깨 위에 앉아 있었다. 밤이면 바람결에 흔들리는 가지 그림자가 창문을 비쳤다. 어머니는 딸의 얼굴을 바라보며 조심스레 말을 꺼냈다. 네가 언제까지 이 마을에서 고개를 숙이고 살 순 없지 않니? 다른 마을로 가서 일을 시작해보는 건 어떻겠니? 테스는 한동안 대답을 하지 않았다. 그러나 그녀의 눈에는 미약한 불빛이 피어났다. 새로운 땅, 새로운 얼굴들, 그리고 새로운 리듬. 그곳에서는 어쩌면 과거의 그림자가 희미해질지도 몰랐다. 테스는 결심했다. 다시 시작해야 돼. 테스는 곧 텔보트 부부의 목장에서 일자리를 얻었다. 넓은 목장에는 젖소가 가득했고 새벽이면 안개 속에서 소들의 숲결이 하얗게 피어올랐다. 그녀는 차가운 손으로 소의 옆구리를 붙잡고 젖을 짜내며 하루를 열었다. 젖소의 체온은 따뜻했고 그 규칙적인 호흡은 테스에게 묘한 위안을 주었다. 우유가 양동이에 부딪히며 떨어지는 소리, 송아지가 울음 섞인 소리를 내는 순간들,
삶은 단순했고 단순한 만큼 고요했다. 그 고요 속에서 테스는 조금씩 다시 자신을 되찾아갔다. 목장에는 여러 일꾼들이 있었다. 그들 대부분은 소박하고 성실한 이들이었고 테스를 따뜻하게 맞아주었다. 그녀는 새로운 이름으로 불리지 않았고 그냥 테스였다. 그 단순한 호명이 오히려 그녀를 숨쉬게 했다. 젖소와 사람, 계절과 노동. 모든 것은 반복되고 단순했지만 그 단순함 속에서 그녀는 새로운 호흡을 배웠다. 땅에 발을 디딜 때마다 세상은 아직 그녀를 버리지 않았음을 속삭이는 듯했다. 어느 날 목장에 한 청년이 찾아왔다. 햇살에 그을린 얼굴. 그러나 농부의 손보다는 글을 쓰는 손에 가까운 매끈한 손. 그는 들판을 거닐며 소들의 움직임을 유심히 바라보았다. 그의 이름은 엔젤 클리어. 그는 농부가 되기 위해 자발적으로 이곳에 온 신학교 출신의 청년이었다. 학문과 신앙 사이에서 길을 찾지 못한 채 땅과 땀 속에서 진실을 배우려는 사람이었다. 테스는 그를 처음 본 순간 어렴풋이 기억이 떠올랐다. 마을 춤판에서 스쳐 지나간 그 밤, 그때 잠시 스친 눈빛이 이제 다시 그녀의 앞에 선 것이었다. 처음에는 서로 말을 자주 섞지 않았다. 그러나 함께 아침의 안개 속을 걸으며 같은 소울음 소리를 듣고 같은 별빛 아래 앉아 있을 때 보이지 않는 실 같은 무언가가 두 사람 사이에 서서히 엮여갔다. 엔젤은 테스의 얼굴에서 꾸밈없는 순수함을 보았고 테스는 그의 눈빛에서 따뜻한 신뢰를 느꼈다. 그녀의 마음은 아직 상처투성이었지만 상처 위에 새로운 꽃잎 하나가 조용히 내려앉는 것 같았다. 그러나 테스는 쉽게 웃지 못했다. 마음 한편에서 끊임없이 불안이 고개를 들었기 때문이다. 내가 겪은 일들을 이 사람이 알게 된다면 과연 그는 나를 지금처럼 바라볼 수 있을까? 그녀는 매일 젖을 짜며 그 질문을 가슴속에 눌러 담았다. 손끝에서 흘러나오는 우유가 양동이에 차오를 때마다 그 고요한 반복이 그녀의 불안을 잠시 잠재웠다. 하지만 해질녘의 긴 그림자 속에서 그 불안은 다시 길게 드리워졌다. 여름의 목장은 장관이었다. 들판에는 제비꽃과 데이지가 피었고 강가에는 버드나무 그림자가 물결에 출렁였다. 밤이 되면 별빛이 쏟아져 내렸고 소들의 숨결과 풀 씹는 소리가 배경음악처럼 이어졌다. 테스는 종종 그 풍경 속에서 자신을 발견했다. 어쩌면 이곳에서라면 나는 다시 살 수 있을지도 몰라. 그녀의 마음은 아직 완전히 치유되지 않았지만 자연은 그녀를 품에 안고 천천히 다독였다.
새벽 안개는 늘 목적을 가득 채웠다. 은빛 물결처럼 일렁이는 안개 속에서 소들의 숨결은 희미한 구름처럼 피어올랐다. 그 안개를 가르며 테스와 엔젤은 함께 걸었다. 서로 말이 많진 않았으나 발걸음의 박자가 조금씩 맞아갔다. 그것만으로도 두 사람 사이에는 알 수 없는 친밀감이 싹트고 있었다. 낮에는 우유를 짜고 저녁에는 풀을 베며 둘은 자주 같은 공간에서 일을 했다. 엔젤은 젖소 옆구리에 앉은 테스의 손길을 바라보았다. 그녀의 움직임은 섬세하면서도 단단했다. 땅과 함께 살아온 사람만이 지닌 힘이었다. 테스는 고개를 들어 그의 눈과 마주칠 때마다 가슴이 조용히 두드러졌다. 엔젤의 눈빛은 투명했고 그 속에는 따뜻한 신뢰가 깃들어 있었다. 그러나 그 눈빛이 오래 머물 때마다 테스의 마음에는 또 다른 불안이 일었다. 그가 나를 진실로 알게 된다면 여전히 날 이렇게 바라볼까? 여름 햇살이 들판을 가득할 때 일꾼들은 함께 강가로 향했다. 풀 위에는 햇빛이 흘러내렸고 물결은 눈부신 빛으로 반짝였다. 테스와 엔젤은 같은 배에 올라 노를 저었다. 물결은 가볍게 흔들렸고 강둑에는 야생화들이 고개를 흔들며 두 사람을 지켜보았다. 엔젤은 무심한 듯 노를 저으면서 중간중간 그녀를 바라보았다. 그 시선은 말보다 오래 남았다. 테스는 얼굴을 붉혔고 물 위의 반짝임은 마치 그녀의 마음을 드러내는 것 같았다. 저녁 무렵 별빛이 떠오를 때면 엔젤은 종종 테스에게 책을 읽어주었다. 철학과 신앙, 그리고 시 한 구절. 테스는 그 말들이 무슨 뜻인지 다 알진 못했지만 그 울림이 마음속 깊은 곳까지 스며들었다. 그녀는 처음으로 자신이 누군가에게 소중히 여겨지고 있다는 확신을 느꼈다. 그리고 동시에 그녀를 두렵게 했다. 내가 과거를 숨기고 있다는 사실이 언젠가 이 사랑을 무너뜨리진 않을까. 가을이 다가오자 엔젤은 마침내 결심을 밝혔다. 들판이 황금빛으로 물든 어느 날 그는 테스 앞에 서서 말을 했다. 테스, 당신은 나의 삶을 바꾸었습니다. 당신과 함께라면 어떤 길도 두렵지가 않습니다. 나와 결혼해 주시겠습니까? 테스의 가슴은 세차게 뛰었다. 그녀는 눈을 감고 싶었고 동시에 세상을 모두 보고 싶었다. 그러나 그 순간 깊은 그림자가 마음속에 고개를 들었다. 그녀는 대답을 하지 못했다. 과거의 상처가 입술을 붙잡았기 때문이다. 숲의 그림자, 잃어버린 아이. 이름 없는 죄책감이
그녀의 대답을 가로막았다. 그날 밤 테스는 창가에 앉아 달빛을 바라보았다. 달빛이 눈빛으로 들판을 덮었고 바람은 창문을 두드렸다. 그녀는 속으로 중얼거렸다. 나는 사랑받을 자격이 있을까? 엔젤은 포기하지 않았다. 며칠 뒤 그는 다시 테스 앞에 섰다. 그의 눈빛은 흔들리지 않았고 목소리는 단호했다. 테스, 당신은 나의 전부입니다. 나는 당신의 과거를 묻지 않습니다. 당신과 함께 미래를 하고 싶습니다. 테스는 눈물이 차올랐다. 그녀는 그 말을 믿고 싶었고 또 믿어야 한다고 느꼈다. 그러나 진실은 여전히 그녀의 입술 안에서 갇혀 있었다. 결국 테스는 그의 손을 잡았다. 손바닥은 따뜻했고 그 따뜻함은 그녀를 흔들었다. 저는 당신을 사랑합니다. 그 말은 마침내 입술을 뚫고 나왔다. 그리고 그 순간 그녀의 삶은 다시금 새로운 길로 향했다. 그러나 마음 깊은 곳에서 작은 목소리가 속삭였다. 진실은 아직 말해지지 않았다. 언젠가 이 사랑을 흔들지도 모른다. 겨울의 끝자락. 바람은 아직 차가웠으나 들판에는 새로운 계절의 기운이 숨어 있었다. 그날 테스는 하얀 드레스를 입고 작은 교회 앞에 서 있었다. 벽돌 사이에 낀 이끼 냄새, 창문에 스며드는 흐린 햇빛, 그리고 조용한 종소리. 모든 것이 엄숙하면서도 따뜻했다. 엔젤은 단정한 모습으로 그녀를 바라보았다. 그의 눈에는 의심이 없었고 미래에 대한 확신만 있었다. 테스는 그 시선을 보는 순간 자신도 새하얀 종이 위에 새 삶을 그릴 수 있을 것만 같았다. 사람들의 축복 속에서 둘은 부부가 되었다. 손을 맞잡는 순간 테스는 희미하게 미소를 지었다. 그러나 미소 뒤에서는 여전히 무거운 그림자가 숨쉬고 있었다. 저녁이 되고 두 사람은 함께 머물 숙소에 도착했다. 난로불은 따뜻했고 창밖에는 달빛이 흘러내렸다. 엔젤은 기쁨에 차 있었고 미래를 말하고 싶어 했다. 그러나 테스의 가슴은 점점 더 무거워졌다. 이제는 말해야 돼. 이 사랑이 진실 위에 서 있기를 바란다면. 그녀는 용기를 모아 입술을 열었다. 엔젤, 나에게 과거가 있어요. 당신이 모르는 말하기 두려운 이야기. 그 순간 방 안의 공기는 얼어붙었다. 난로불의 불꽃이 잠시 흔들리기 시작했다. 테스는 조심스레 그러나 숨김없이 말했다. 숲속의 밤,
알렉의 집요한 그림자, 그리고 잃어버린 아이. 그 아이에게 붙여줬던 이름, 그리고 너무 짧았던 생명. 말이 흘러나올수록 그녀의 눈에서는 눈물이 흘렀다. 그녀는 고개를 숙이며 말했다. 나는 당신을 속이고 싶지 않았어요. 내가 가진 모든 상처와 슬픔까지 당신에게 드리고 싶었어요. 테스의 손이 떨리고 있었지만 그 떨림 속에서 한 가닥 희망도 숨어 있었다. 그가 나를 이해해 주지 않을까? 사랑이 모든 것을 덮어주지 않을까? 그러나 엔젤의 얼굴은 굳어갔다. 그는 한동안 말이 없었다. 창밖에서 바람이 유리창을 스치고 시계의 초침 소리만 또렷이 들렸다. 마침내 엔젤은 낮고 단호한 목소리로 말을 했다. 테스, 왜 이제서야 말을 하는 거예요? 우리는 새로운 삶을 시작하려고 했는데 당신의 과거가 이렇게 무겁다면 난 어떻게 해야 되는 겁니까? 그의 눈빛에는 여전한 사랑이 있었지만 동시에 배신감이 드리워졌다. 그는 과거의 상처보다 그것이 결혼 직후에 드러났다는 사실에 무너졌다. 그날 밤 둘은 같은 방에 있었지만 두 사람은 멀리 떨어져 있는 것 같았다. 난로불은 천천히 꺼져갔고 어두움이 방안을 채웠다. 테스는 눈을 감지 못한 채 누워 있었고 엔젤은 등을 돌린 채 고개를 숙였다. 그들의 사이에는 벽보다 두꺼운 침묵이 가로놓였다. 사랑은 여전히 타오르고 있었지만 신뢰는 금이가 있었다. 그 금은 어쩌면 다시 이어질 수도 있었지만 그 순간 두 사람은 서로의 손을 잡지 못했다. 며칠 뒤 엔젤은 결심을 굳혔다. 나는 잠시 떠나야겠어요. 당신을 미워해서가 아니라 내 마음이 혼란스럽기 때문이에요. 그의 목소리는 차갑지 않았다. 그러나 그 차갑지 않은 목소리에 속에 더 깊은 절망이 숨어 있었다. 테스는 붙잡고 싶었지만 결국 붙잡지 못했다. 그녀의 눈에서는 또다시 눈물이 흐르기 시작했다. 엔젤은 짐을 꾸려 집을 나서기 시작했다. 문이 닫히는 소리는 짧았지만 그 울림은 오래 남았다. 테스는 빈방에 홀로 남았다. 신혼의 기쁨이 머물러야 할 방은 이제 차가운 공기만 가득했다. 벽에 걸린 그림자들은 아무 말도 하지 않았고 창밖의 겨울바람은 더 거칠게 불어왔다. 그녀는 스스로에게 속삭였다. 나는 그에게 진실을 말했어. 그것이 잘못된 걸까? 아니면 진실을 말하지 않았다면 더 큰 잘못이었을까? 대답은 오지 않았으며 남은 것은 고요한 슬픔
그리고 차가운 바람뿐이었다. 엔젤이 집을 떠난 지 오래되지 않아 겨울의 바람은 더 매서워졌다. 테스는 빈 방에서 깨어날 때마다 아직도 그의 발자국 소리를 찾았다. 하지만 들려오는 것은 바람의 휘파람뿐이었다. 난로불은 자주 꺼졌고 그녀의 손끝은 차가운 돼지처럼 굳어갔다. 그녀는 자신에게 속삭였다. 나는 진실을 말했을 뿐인데 사람은 왜 이렇게 부서져야 하는 걸까? 봄이 찾아와도 위로는 오지 않았다. 테스는 굶주림을 견디기 위해 먼 마을의 농장으로 갔다. 그곳은 황량하고 척박한 땅이었다. 바람이 세차게 불어 흙먼지가 얼굴을 핥혔다. 곡식들은 쉽게 자라지 않았고 일꾼들은 뼈가 시리도록 몸을 굽혔다. 테스는 돌처럼 단단해진 손으로 괭이를 움켜쥐었다. 손바닥에 굳은 살은 피로 갈라졌지만 그녀는 멈추지 않았다. 삶은 더 이상 선택이 아니었다. 그녀는 오늘을 버텨야만 했다. 해가 질 무렵 노동자들은 힘없이 땅에 주저앉았다. 그러나 테스는 가끔 하늘을 올려다보았다. 별빛이 하나둘 박히는 하늘. 그것만은 여전히 거짓이 없었다. 밤이면 그녀는 작은 다락방에서 몸을 웅크리고 잠을 청했다. 새로운 바람이 틈새로 스며들었고 손발은 늘 얼어 있었다. 그러나 꿈속에서 그녀는 여전히 엔젤의 목소리를 들었다. 부드럽고 따뜻했던 그 음성. 그 목소리는 희미해져 갔지만 완전히 사라지진 않았다. 세월이 흐르는 동안 그녀의 삶은 점점 더 메말라갔다. 그녀의 몸은 여전히 젊었지만 눈빛에는 피로가 드리워졌다. 그러던 어느 날 낯익은 이름이 다시 들려왔다. 알렉 데보빌. 그는 이전보다 더 노련해지고 더 교묘해진 말투로 테스 앞에 나타났다. 테스, 당신이 이렇게 고생하는 걸 더는 볼 수가 없습니다. 제가 도와드릴게요. 내 곁에 있으면 당신은 이런 굶주림을 겪지 않아도 됩니다. 그의 목소리는 부드럽게 울렸으나 그 속에는 오래전의 그림자가 숨어 있었다. 그러나 알렉은 물러서지 않았다. 풍족함과 편안함, 그리고 보호를 약속하며 그녀를 흔들었다. 테스는 농장의 차가운 바람 속에 오래 고민을 했다. 한쪽에는 굶주림과 고통, 끝없는 노동이 있었고 다른 쪽에는 과거의 상처와 불신, 그러나 동시에 안정과 위안이 있었다. 그녀는 자신을 책망했다. 나는 그에게 마음을 줄 수가 없어. 그러나 가족을 위해서 이 고난을 견딜 수 있을까? 어머니와 동생들의 얼굴이 떠올랐다. 굶주린 눈빛, 떨리는 손, 그리고 어린아이의 울음. 테스의 가슴은 무너져 내렸다.
결국 테스는 알렉의 제안을 거절하지 못했다. 그녀는 여전히 그를 사랑하지 않았지만 삶은 그녀를 벼랑으로 몰았다. 알렉은 마치 승리를 거둔 듯 그녀를 감쌌다. 이제 그대는 더 이상 고통받지 않아도 됩니다. 그러나 테스의 눈은 차가웠다. 그리고 마음속으로 중얼거리기 시작했다. 나는 사랑이 아닌 굴레에 갇혔다. 이 길은 나의 길이 아니지만 난 도망칠 힘조차 없다. 그 시기에 엔젤은 머나먼 땅에서 여전히 방황을 하고 있었다. 그는 진실을 받아들이지 못한 채 스스로의 신념과 사랑 사이에서 흔들리고 있었다. 그의 편지는 오지 않았고 테스의 기다림은 끝없는 고요 속에 가라앉았다. 그러나 운명은 아직 끝나지 않았다. 멀리서부터 서서히 다가오는 발걸음이 있었고 그 발걸음은 언젠가 다시 그녀 앞에 서게 될 것이었다. 알렉 데버빌의 그림자는 점점 더 짙게 드리워졌다. 그는 이전보다 더 집요했고 더 교묘했다. 테스는 그를 사랑하지 않았지만 가족을 위해, 어린 동생들의 삶을 위해 어쩔 수 없이 그의 보호를 받아들였다. 마을 사람들의 눈길은 차갑고 날카로웠다. 테스는 자신의 선택을 부끄러워했지만 동시에 벗어날 길이 없다는 것을 알았다. 알렉은 그녀를 감싸 안으며 속삭였다. 이제 그대는 안전합니다. 나만 믿으십시오. 그러나 테스의 눈빛에는 고요한 절망이 깃들어 있었다. 그녀는 그에게 몸을 빌려주었지만 마음은 끝내 열지 않았다. 사랑은 여전히 엔젤의 이름과 함께 남아 있었기 때문이다. 한편 먼 대륙을 방황하던 엔젤 클레어는 마침내 깨달았다. 그가 떠난 것은 잘못이었다. 테스의 고백은 그녀의 용기였고 사랑은 모든 것을 감싸야 했다는 것을 뒤늦게 알아차렸다. 그는 긴 여정을 돌아 다시 영국으로 향했다. 새벽에 바다 안개를 헤치고 낯선 항구의 돌길을 밟으며 그는 마음속으로 되뇌었다. 테스, 나는 돌아가요. 너를 이해하지 못했던 내 어리석음을 용서하세요. 그의 발걸음은 멀리서부터 서서히 그러나 확실히 테스를 향해 다가오고 있었다. 어느 오후 테스는 농장의 담장 옆에서 우연히 그를 보았다. 멀리서 다가오는 그의 모습, 낯익은 걸음걸이, 그리고 그 눈빛. 심장이 멎는 듯했지만 곧 다시 뛰기 시작했다. 엔젤. 그녀의 목소리는 바람에 묻혔으나 그 한마디는 충분했다. 엔젤은 그녀 앞에 서서 깊이 고개를 숙였다. 테스, 내가 잘못했소. 당신의 고통을 외면한 건 죄였습니다. 이제라도 당신과 함께하고 싶소. 테스의 눈가에는 눈물이 맺혔다. 그러나 그 눈물 속에는 기쁨과 슬픔이 함께 섞여 있었다. 당신은 늦게 왔어요. 하지만 와주었군요. 그 순간
알렉 데버빌의 이름이 다시 그림자처럼 떠올랐다. 그는 여전히 그녀의 곁에 있었고 그녀의 삶을 올가매고 있었다. 테스는 더 이상 이 굴레를 견딜 수가 없었다. 어느 흐린 밤, 빗방울이 유리창을 두드리던 순간 테스는 마침내 치명적인 결심을 내렸다. 그녀는 알렉에게 다가가 떨리는 손으로 그를 끝장냈다. 방 안의 공기는 곧 침묵으로 가득 찼다. 피로 물든 공기 속에서 그녀는 창백하게 서 있었다. 그녀는 무너져 있었으나 동시에 이상할 만큼 평온했다. 이제 난 자유예요. 테스와 엔젤은 곧장 그곳을 떠났다. 밤길을 달려 숲을 지나고 새벽의 안개를 가르며 달렸다. 두 사람은 짧지만 뜨겁게 마치 세상에 둘만 있는 듯 서로의 손을 잡았다. 해가 떠오를 때마다 그들은 또 다른 길을 찾았다. 여관의 침대, 숲속의 빈터, 언덕 너머의 초원에서 테스와 엔젤은 몇 날 며칠을 함께했다. 그들의 사랑은 절망 위에서 다시 타올랐지만 그 불빛은 오래가지 못할 것을 테스는 알고 있었다. 그녀의 미소에는 여운이 있었고 그 여운은 곧 사라질 것처럼 보였다. 도망 끝에 두 사람은 마침내 넓은 평야에 다다랐다. 거대한 돌들이 어둠 속에 서 있었고 그 돌들은 고대의 신전처럼 침묵을 지키고 있었다. 스톤헨지. 테스는 거대한 돌에 몸을 기댔다. 이곳은 마치 신의 집 같아요. 나는 이제 더 이상 도망치고 싶지가 않아요. 새벽이 오자 하늘은 서서히 붉게 물들었다. 테스는 돌 위에 몸을 눕히고 마치 희생양처럼 두 팔을 벌렸다. 엔젤은 그녀 곁에 무릎을 꿇고 손을 잡았다. 그 순간 새들이 울기 시작했고 바람이 고대의 노래처럼 불어왔다. 해가 완전히 떠오를 때 멀리서 발자국 소리가 들려왔다. 군인들이, 법의 그림자가 천천히 그러나 확실하게 다가오고 있었다. 테스는 미소를 지었다. 이제 그만 됐어요, 엔젤. 내 삶은 이렇게 끝나지만 당신은 살아야 돼요. 난 이제 쉴 수가 있을 것 같아요. 군인들은 그녀를 데려갔다. 엔젤은 무력하게 그 자리에 무릎을 꿇었다. 그의 손은 여전히 그녀의 체온을 기억하고 있었지만 그 체온은 곧 사라질 것이었다. 며칠 뒤 성벽 위로 검은 깃발이 천천히 올라갔다. 도시 사람들은 잠시 고개를 들었고 곧 다시 일상으로 돌아갔다. 그러나 엔젤 클레어는 그 깃발을 바라보며 끝내 눈을 감지 못했다. 테스의 삶은 그렇게 끝이 났다.
순수했던 소녀의 사랑과 운명. 사회와 고통 속에 무너졌지만 마지막까지 그녀는 자신만의 진실을 지켰다. 바람은 들판을 신하며 속삭였다. 테스, 그녀는 여전히 땅 위에 살아있다. 흙과 그리고 별빛 속에.